বৃদ্ধে জানন্তি আগত কথা আরো বৃদ্ধে জানন্তি আগত কথা কাইথি লাগি কইছন কাদের লাগি আগর লোক মানে সে জিনিসটা ভোগ করি থিসন বলি করে কইছন এ বাবু দম ধ আকে নিব আকে যদি জীবু বলে তোর আঠু গোড় ফাটবা কাই করে হরবর হউছু র র র জানবু তোর যেতবেলে সময় হেবা ওই মতে যেন হসুছু তুই বি হেন্তা হে হসরি তলে পড়বু এতি লাই কইছন উপর বড়টা হসুছে তল বড়টা খসুছি তল বড়টা কাই বলছি কা বলছি র র রে উপর বড়টা তোর বি দিন কাল আসুছি বাস সেন্তা কথা হই কা বলি করে কইছন কা বলি বড়জি বরস দেই মানস বড়জি বরস ওমে ধগাস দেহ মন্দা কিনি রজ লগাই গ্রাম সুকরি কি হইব গাই আচ্ছা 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 তোর অমল রে বি নেই থিবা মর বলা হ্যাঁ কেড়ে যেটা কি 1997-98 সাল র হই অষ্টম ক্লাস রে সরি নবম ক্লাস র এমআইল রে মানে সাহিত্য বই রে লেখা থিলা বরজি বরস দেই মানস বরজি বরসে অমেধ গ্রাস দেহ মন্দা কিনি রজ লগাই আর গ্রাম সুকরি কি হইব গাই আচ্ছা লক্ষ্যে তারাগণ হেলে উদ সে কি দিশিব চন্দ্রমা প্রায় আচ্ছা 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 পিলা গো ও যদি তো গধ গুটে কে ঘুষরি গুটে কে ধর তুই যেতে বি সাবুন অতর দেই করি সফা করবু ঢিলি দেবু বলে দেই করে সে ফের গো খাইবা হেন্তা কথা কেন অধিকা কথা নাই কহে ওই তো দেখো রে নলিনী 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 রে পুরিত আর ভ্রমরে ভ্রমরে ভ্রমরা ভ্রমরে শোভিত আচ্ছা নলিনী অর্থ হচ্ছে ও আমার দুই আখি দেখো রে নলিনী নলিনী অর্থ হচ্ছে পোখরি দেখো রে নলিনী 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 রে পরিত নলিনী হচ্ছে হই পুষ্প পদ্ম পুষ্প নলিনী হচ্ছে পানি দেখো রে নলিনী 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 রে পরিতম ভ্রমরে ভ্রমরে ভ্রমরা ভ্রমরে শোভিত মানে যদি তো সেই পদ্ম পুষ্পরে ভ্রমর যদি নেই বসলা নেই ভরি ভরি রহলা তো সে পদ্ম পুষ্পর মূল্য নেই যে পিলা গো সেন্তা তুমি সে যেন ভুল কে যেন চাহুছ সম্ভব কথা রয়েছে ওই আগো দুধ কানা মতে মতে কও দিলে नहीं मैं कोई भी बोलती नहीं तुम कहो মুই তমকে পচরামি যেহেতু মতে পচরাইছ মুই তমকে পচরামি मत काना पत्रा बताओ কানা পচরামি আগো দুধ কা বলন্তি ব্রজমোহন কোথায় পচারে দেব প্রমাণ বংশী কেউঠারু হেলা জন্ম কিয়ে যে তুমକୁ দলা কাহি পাই দলা কিস নেই থিলা ওই ধরিছ কি বংশী জাণ গো মোহন কহি দিও বাপ ধন গো তো পিলা গো যেন হে বাউঁশটা যেন বংশী ধরিছ হে বাউঁশ গছটা কেন উৎপত্তি হইতিলা আচ্ছা কেতে তার পগ থিলা কেতে পবরে বংশী তৈরি হইতিলা কে তাকু ফুড়ি থিলা কাইথি ফুড়ি আচ্ছা কেতেটা ধনু তৈরি হইতিলা তাঙ্কর নাম মানে কহেবে আর সে ধনু কেতে কেতে যুগরে কে কে তৈরি করতিলে তাঙ্কর বলতা ওজনটা কেতে থিলা আর কেন কেন বলবান পুরুষ মানে ধরি করে কেন কেন অসুর মানকু মারি থিলে না খেলি থিলে কেন পুরাণ মধ্যে লেখা আছে अच्छा बाबू रे ওই হেতিলে কাই বলছন জানছো কা বলি করে কইছ কিরে সুন্দর নামে ডাকি থিনু হেলে এটা আমার না মাল দল লগবার ধান্দা ফল কলার করিছ হই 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 হেলে হেতি লাগি কয়ছন কথা রে কা বলি করে ই নারী জাতি কে হেতি লাগি আমার পুরুষ মানে মত কে পিছনা রায়ছন কেছড়াছন কাথি লাগি একটা পকেট পি দেবে গুটে পার্টি পকেট পিবে আর ইয়ারে ছড়ি যদি কহেলা হই তিরি গুণ করিবা প্রতে
পিটিবু ছেড়িবা পর্যন্ত যদর বি করিবা কুই কুই আদ্রি দেবু সুকা ভুই যদর বি করিবা উকুর বুকুর লগাই দেবু দসরা কুকুর এন্তা করবা হেলানো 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 হেতে কই হেতে কই কেনতা আবা জানিছু মাঝি মানকু কে পিছি জানছু কে তুমর একটা হিসিলিয়া মনুষ্য মানে পিড়ছ আমি হিসরিয়া হ্যাঁ সে ভালো তিবা মই তো বিয়া নাই হবা আগো শুন তো আর মই কালা হিসরিয়া শুন তো হ্যাঁ তুমি যদি এন্তা কাম করব তোমাকে ডাকিছু আমার কথা মানে তুমি কাহলা যে মার খাইতো গো তুমি রোজার থেকে মন করব যে মুই আনতে যাবে কে গো কাক ভারত কোন মন কোনু কে যাই করে কথা দিপত কহবা কে তোমাকে ফ্রি লাগি গলা হ্যাঁ বলে পরছি সস্তাটা নেকে কোলে কোলে জিবার কহব বতে কানা কলে কলে জীব কহেব তুই যাই পারবো কি রে তুই নেই রে তুমি গুটে নারী বলি কি নারীর পাককে জীবা বলি তোমাকে ডাকিছু আরি না তুমি পরে জগৎ করতা গো বাবু রে হেতি লাই কয়সন আগো শ্রী কৃষ্ণ বলে ত্রিশুর সুন্দরে ঘুসুরিটি গাব হইব কাইব কাউকি কুইলি হেব হে মা কর গলারে সোনা হার দেলে হে মা কর গলারে সোনা হার দেলে সে কাহু শোভা পাইব দুটি কাগবর মেঢা কি সিংহ পাইব মেঢা কি সিংহ পাইব দুটি কাগবর মেঢা কি সিংহ পাইব কাই বইলো হেতি লাগি হেতা কহেছন এ দেখো তো ঠিক কথাটা কহিল কাউ বলু আছে কইলে মুহেবি বসি দালালি বড়ালে রাজহংস চালি চালি কি পারিব চন্টিয়া কি বা উৎকিলি কুয়া কা বলুছি ওয়া কা বলছে মুই যদি লিমডাহিরে বসি দেবি কুইলি পরি মোর বন্য হেবা সপ্ত স্বরে গায়ন বায়ন করমি বলুছি যেনতা কুহু কুহু করে গায়ছ হেই পারবা কাউ বলুছি কইলি মু হেবি বসি দেলে মো ডালে রাজহংস চালি চালি কি পারিব চন্টিয়া কি বা উৎকিলে রাজহংস কেনতা চালি যাইছি গজ গমেনে চালি যাইছি চন্টিয়া কুড়িয়া তলে ঘরটে বনেছিলা ফোর করে উড়ি আসরা উসনা ধান জনে শুকেইছি রাজহংস চালি যাউছে চন্টিয়া কে বলছে তুই মোরে তা চালি চালি জানবু কে রে দেখ মুই কেনতা চালুছে যে বল বাস বাস চাললা চালি নি জানলা লাস্ট কে কানা কলা তার চালি বি দেলা পাসরি হেতকে কেনতা কলা চন্টিয়া কেনতা গলা উসনা ধান মানে জিন জায়গা শুকে দিছন দেখবু তো আচ্ছা আচ্ছা ফুদুক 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 ইথির লাগি কয়সর রে বাবু হ্যাঁ কত কহ আগো অতি যত্ন করি গধকু মরিলে সাকিও সসরি হইব বাউঁশ গছরে মূল লেপিলে সে কি চন্দন বৃক্ষ হইব বড় উদ্ধব হে কহিবটি গোপী নাথঙ্গু बोलो भाई प्रेम से কর পল্লবর কনিষ্ঠ মুদ্রিকা কঙ্কণ ধইলা ভুজকু হরি হে কালা উদ্ধব হে কহিবটি গোপী নাথঙ্গু बस बस ছুয়ার নিমন্তে আহার আনিলি আহার কিনিলা ছুয়াকু হরি হে গুহারি করিবি কাহাকু अच्छा পিলা ओ অতি যত্ন করি গধকু মণিলে সে কি অশ্বসরী হইব बस বাউঁশ গছরে মলয় লেপিলে সে কি চন্দন বৃক্ষ হইব अच्छा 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 পিলা ओ তো কাଣା হইছে অতি যত্ন করি গধকু মণিলে সে কি অশ্বসরী হইব বাউঁশ গছরে মলয় লেপিলে সে কি চন্দন বৃক্ষ হইব ছুয়ার নিমন্তে আহার আনিলি আহার গিলিলা ছুয়াকু হরি হে
गुहारी गुहारी करिबी काहाकू तार आंसर टा जानी छ तार आंसर टा काना जानी छ हाँ कह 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 जेते बेले देखो टिके छे नहीं हो हारे हला छानचाण मंदिर भीतर अछ छे नहीं ए चेने अब एंता के तो मैं भी नहीं जान बाजे हां ठीक कथा जेते बेले छानचाण काना करी छी हां तार दुईटा छुआ छ से छुआ माने 3 दिन बेले हेला भूखे अछ झड़ वर्षा है छी ई समय रे काना करी छे काना करी छन गो छानचाणाटा जाई छे आहार खोजी सर्प काना करछे पानी मारकी से भी पड़ी छे पेटी के लेहटे दे करी छानचाण का बोला मोर पोझी सुखे खाइबे बोला तापरे काना गला से सर्प के आनी करी तार गुड़ा भितरे भरी देला सर्प का बोलुची सर्प का बोलछे पंडा आज्ञा तो ई समय रे आनी देलु करे बुआडा बोली मोर खाद्य पाई गली बोला छंचाण रे तार छुआ मान को जेते बेले गिली देई करी ए ताकत पाई जाई छे बस फेण के टेकी करो छे अच्छा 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 जेते बेले टेकी करो छे ई समय रे छंचाण बुली करे आसला देखी देला जे तार छुआ मान को खाई देई छे सर्प ए आर फेण के टेकी करी अछि बस बस हेती लागि कहसन हां छुआरो निमंते आहार आनिली आहार गिलिला छुआकू हरि गुहारी करिबी काहाकू कोर पल्लवर कनिष्ठ मुद्रिका कंकण थैला भुजकू भौजा भौजाकू हरि हां गुहारी करिबी काहाकू अच्छे संभालो तो राज्य भार है हां तुमके हेता पड़ला तो बाबू रे ओ हेती लागि तमर सही कथा तुमके पड़ी छे ई कथा उडा अंध हिसाब ले हेती लागि अंध हिसाब जे चाउल छन गुटे कथा रे बाबू अंध काउ अछि दिया दर्पण बाघ आगे चरी करूची तारा बेश्या बळाउची सती ए उत्तम लुहाकु लोहुरा निंदई रंगा की पाइबा पति तमे निंदु एका थिबो अच्छा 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 जेते भलटा देखाले नै है तमे नारी जाति ई कपड़ा टिके भल नै से हां अलगा टिके बेटी बेटी कर पेटीटा सराई देबे हेटा सब कथा जे घर गुटे स्त्री गुटे आओ गाड़ी गुटे मोबाइल हमर मानव कुल रे एटा होचे मुख्य जिनिस तुई घर के जेते सजाले जेते लाख टका खर्चा गले गले बनिके टिके हेले खड़िया रहू माटी के जेते सोना रूपा जेते कपड़ा लता पिंधाले गले भी जेते निहाती जे कोनसी आडू हेले टिके घटी जिबा मोबाइल गुटे सेंटा 200-250 टका रिचार्ज करूथिबु डाटा जल्दी सरले का बोलतु नाही आरो मासे 350-400 टका रिचार्ज करू गाड़ी गुटे हेंता तेल टिके नहीं भरले के नियारे नहीं जे पारे साइकिल आबे यार जो जुगा बुआ हेंता मुई जेंटा पचरे छे सेटा कहो कृष्ण के काहे हेला जे बंशीटा मिली थिला के देइथिला केनता करे से बंशीटा उत्पत्ति हेतिला आरो केतेटा धनु तयारी हेतिला केतेटा बंशी तयारी हेतिला बंशी नाटा कहबो अरे फूड माने के तयारी करथिले केन देवता वास करथिले बाबू ई विषय वस्तु कहो हाथे देवर दिन बाड़ी मिली छेटा के देवले केने बाड़ी गुटे तेल नहीं के नहीं ना रे ए दियोर माने ना रे ए दियो देख रे केते बेल तो कार सुई बुईटा बुलछे उठ गो देख तो हैं मोर दुईटा दियो राशि करे इटा तमे डोर देखुछ ना रे हैं सकाले पचरा बा कहबे गुड गुड कर हैं हां हेटा मोर शांत इथर दांत अरे इटा मजियाटा देख तो ए मोजाटा तो खटा मुती देसी गो होए गो का करबू केतेटा कोथली हेला सफा करबू जे मा ह कहो सयनी ई गुटे कथा बुझे कर कहले तमे जेकर मोर माइक एन देबो कहता तो बाबू अरे ई तीन झाड़ा गलु न फेर भी तोर मन नहीं बुझुची जे आ झाड़ा हवा लग जाऊ तुगे आगो काहे फिरी ह कहो सेमते केबे जाइतले चलो कहो गाधी करने आसर तबे काहे पाक के जाउ छ ठीक कहू बुआ तो गुटे कथा हां
এই বংশীর কথা কহিলে তুই সত্য আনি দেব হ্যাঁ বলি যে পহেলা কহ আগো বংশীর জন্ম সজনী পূর্ব কালে ব্রহ্মচর্যরে পুরি বাউশ বৃক্ষ পতি কলে ধীরে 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 হরবর হেবার নাই কাজে হরবর এবার জলদি জলদি আনি দেব নাই ধীরে ধীরে কহে খেলি বসুছন হ্যাঁ কা বলো জলদি জলদি জোর আনি দিও বলি ডট মারমু বলছেন পরে হেন্তা কে হ্যাঁ আদে লাস্টটা পদে কই দেলে বি হবা আগো বংশীর জন্ম সজনী পূর্ব কালে ব্রহ্মচর্যরে পুরি ছোটে উৎপত্তি কলে আচ্ছা ৩৫ পগরে তাକୁ কাটিলে গততে দেউছি বুঝাই পাঁচ গোটি ধনু এক গোটি বংশী আগো পাঁচ গোটি ধনু এক গোটি বংশী ভাতা নির্মাণ করিলে গো সজনী শুণ তোর কোন পথে ভাতা নির্মাণ করিলে গো সজনী শুণ তোর কোন পথে সয়নী ওয়ে তোমাকে ঠান্ডা বি লাগুথুবা মতে হ্যাঁ হে দিলে তো দেখুଛୁ কিনে কেনতা আছে জি যেটা পচরালো হেটা কহিনি বহুত ঠান্ডা লাগুছে তোমাকে টিকে লাজ লাগবার কথা কাহেলা যেনটা পচরেছে হেটা ক্লিয়ার ভাবে কহ হয় গো তোকে তো কহিলে নুহে লাগা বলছে নাই হেবার বংশীর জন্ম সুর সজনী পূর্ব কালে ব্রহ্মচর্য সত্য রাজা যজ্ঞরে করিଥିଲେ হ্যাঁ সে যজ্ঞশালাରୁ ବଂଶ ଗୋଟେ ଉତ୍ପତ୍ତି ହେଲା ବଂଶଗୋଷ୍ଠଟା ତାକୁ 37 ପଦରେ ରଖିଲେ ହେଲେ କେତେ ପଗରେ ବଂଶୀ ହେଇଥିଲା আর କେତେ ପଗରେ ଧନୁ ହେଇଥିଲା ତାର ବଲତା ମାନେ କହ ତାର ନାଁ ମାନେ କହ এটা বি কথা কহবার বাবুরে আগো বাস তোরি যুগে লাগি বেদ বড় পিন কাধনুটি করে তিয়ার সাত পক রখি বড় তা তিনি ত্রিপুরাসুরକୁ মারিবা পাই গো সাধনু শিবକୁ দেলে আচ্ছা আচ্ছা তু যাহেলা শুন গো ছয়লা আগো তু যাহেলা শুন গো ছয়লা বুঝাই কহুছি ততে গো দুতিকে বুঝাই কহুছি ততে বুঝাই কহুছি ততে গো দুতিকে বুঝাই কহুছি ততে बाबू सुनुछन के काना के ହଁ ଶୁଣୁଛେ କହ आगो सारंग धनु जे 60 जुगरे एकादश पके तैयारी कले दुई बलता मध्यरे रखिण इंद्रदेव हस्ते करे अर्पण जंघुक कले निधन आउ तीन धनु बुझाई कहूची आगो आउ तीन धनु बुझाई कहूची देरी थावटी श्रवण दुखी धन गो मन हृदय करी ज्ञान तेरी थावटी श्रवण दुखी धन मन हृदय करी ज्ञान बाबू रे तो काना हितला बाबू चालो चालो आग 50 जुगे अजग बधनु तैयारी कले जहा मनु एक गोटी बड़ तीन पगरे सहस्र जुलक मारिबा पाइगा परशुराम हस्ते देले 21 पृथ्वी जिणिन 21 पृथ्वी जिणिन सुनुता देई मन दुति धनवर पंचधनुर प्रमाण सुनता देई मन दुति धनवर पंचधनुर प्रमाण बाबूरे सुनुछन तो बाबूरे काना हितला जानिछ चालो चालो आगो 40 जगरे कोदंड धनु
आग से होइथिला त्रेतया जुगरे बस न पोक रखी बलता पांच श्री राम हस्तरे देले सचित लंकारे रावण मारी अच्छा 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 कहली बुझाई सुन दुति सही आग कहली बुझाई सुन दुति सही हाँ सुनुथा देई मन प्राण धन मर सुनुथा देई मन सुनुथा देई मन दुति धन मर सुनुथा देई मन आगो 30 जुगे लागी बेदबर गांडी बधनुटी कले तियार हाँ। छ पोक रखी बलता चारी अच्छा गुरु सैन्य से मारिबा पाइगा अर्जुन हतरे देले अच्छा अच्छा आगो विश्वास थिले भुवनेश्वर बोले आगो विश्वास थिले भुवनेश्वर बोले अच्छा अच्छा देखो नृसिंह पुराण दूती धनवर देखो नृसिंह पुराण बाबू रे আর কানা বলতরে বংশী তবে কেন পাইছিলা বলছো अच्छा আগো অগ্র পগে বংশী হইছি জানো চামুটারে কলে সপ্ত রঙিন সপ্ত রঙে সপ্ত সুর রখিলে 16 যে সর অন্ধার মাইগা পঞ্চমে বইনি নিষাদ এই সপ্ত সুর সারে গামা পদানি আগো এই সপ্ত সুর সারে গামা পদানি বসিরে কলে স্থাপন দুতি ধন গো বসিরে কলে স্থাপন বসিরে কলে স্থাপন দুতি ধন বসিরে কলে স্থাপন তো বাবু রে আর কাকা বলছিলে হ্যাঁ। কেনকে দেবী দেবতা আছেন বলছিলে बस बस আগ প্রথম রন্দরে বসিলে সরস্বতী अच्छा अच्छा তৃতীয় রন্দরে বসিলে রতি हाँ তৃতীয় রন্দরে বসিলে উমা अच्छा চতুর্থরে বসিলে রমাজা পঞ্চমরে জগধাত্রী আগ ষষ্ঠরে সতী সুন কানপতি अच्छा अच्छा আগ ষষ্ঠরে সতী সুন কানপতি বুঝাই কହୁছি তাতে গতিতে বুঝাই কହୁছি তাতে আগো সপ্তমরে কন্দর্প কলে বাস अच्छा अच्छा ব্রহ্মা করিলে তিয়ার আগ বিশ্বাস থিলে হে ভুবনেশ্বর বলে আগ বিশ্বাস থিলে হে ভুবনেশ্বর बस বলে बस अच्छा अच्छा দেখো নৃসিংহ পুরাণ দুতি ধনবর দেখো নৃসিংহ পুরাণ দেখো নৃসিংহ পুরাণ দুতি ধনবর দেখো নৃসিংহ পুরাণ সয়নি हाँ তবে যাহা পত্রে ছিল তোমাকে যাহা সন্দেহ ছিল সব তো কহিবে মোর সুনা জ মোর মাইকে ধরে মোর মায়ের বিনা বচ্ছি নি পারে সে আবার ভাবা পিরাতি চালিনি রাতি সব দিন নাই হুয়ে তুতি সব দিন সব দিন সব দিন নাই হুয়ে তুতি सबर भाबा पिरती चालिनी राती सब दिन नहीं हुए तुती सब दिन सब दिन सब दिन नहीं हुए तुती
बाबू रे काना जे माई के बर कहे बजाई पटे सत से नीलो माधई ताकर बिना ने पाए रोह रोह तेरे बाबू टूटाली में रही नहीं पारे तमे का बोल कहे बजाई मोर माई के जाइन छ क्या बोलबी हैं क्या बोलबी का बोली छ माई के बर कहे बजाई पटे सत से नीलो माधई ताकर बिना ने पारे रही मोने कल जोहर देनी मिठाई তুই মরি গলে ভোলা বা आगो बुझाई कर कहबा मुई मरी गले पाले भल्ला তুই देखो मोर এ দেখ তো তুই খালা ভাতে ঝুল দিছ মা তোতে কা বিশ্বাস আছে এই দেখ তো দেখ ইনা মরবু কে দেখ बाबू रे हे ब्लेड ने खाली देनी वाला मरी जाई छ हां हेने खारी हेबो बोले नी मरु जे बलत खाली बाहरी बलत बाहरी बा खाली नाले नी मरु हैं ओ रक्त बाहरी बागे मुई बलत बोलुछी उड़ियाना रक्त और हिंदी ना सर आमर भालुकुना र पूजा कमिटी आगे हमने कुछ मुद्रा कुष्ठ पाठ किसी मुद्रा दै छन अच्छा अच्छा भगवान ताकर भले रखी तो बोलो आनंद के बा हरि बोल ताकर मनोकामना पूर्ण हो बोलो आनंद के बा हरि बोल बोलो भाई प्रेम से हरि बोल राधेश्याम हे माई के मर कहे बुझाई पटाई चर मत से नीलो माधई ताकर बिना ने पार रही मना कल जो मिठाई याद रह ई माझी मने सिराना ಎಂತ ಇಡ ಕಾಣ ತುಯಿ ಬತ್ತೆ ಎಂತ ಎಂತ ಕರುಚು ತುಯಿ ರಂಗೋಟ हंतान में से आगो कहि दो संतान के आधा हंतान में से ओ पिलार अभ्यास है बजा बोल छ पिलार अभ्यास है जी छे मोर कोता टिके सुनो नु काण गो एटा सामान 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 के देखौ छे हां अरे ई बंदा जीवा बोली के कहू छ ओ ई रास्ता रे जी हां हां हे माई के मर कहे बजाई पटाई चर मत से नीलो माधई ताकर बिना ने पार रही मना कल जो देनी मिठाई कथामान दूती परिछे विपत्ति भंजा कथामान दूती परिछे विपत्ति आगर सोर कले फाटी जाऊ छे छाती सोर कले फाटी जाऊ छे छाती सब दिन नहीं हुए टूटी सबर बाबा पीरती छाती गिरती सब दिन नहीं आसे टूटी सयनी हां जाइकर मोर माई के कहबो तुमके तोर भंजा पठी से चालो पर जीमा बोल कहबो ठीक अछि कहबा जय सयनी मते काना काना देबो हैं मते काना देबो तबे जेंटा मांगबो हेटा देमु सते देखो टिकली आइन देबो चेपना आइन देबो नखपालिश आइन देबो कान फूल आइन देबो अलता आइन देबो लिपस्टिक आइन देबो नाकर फुली आइन देबो साया आइन देबो साड़ी आइन देबो ब्लाउज आइन देबो गुड़र मुदी हाथर मुदी चूड़ी शंखा सब सब तोर थुतरा टिके बिने दुखावा हैं थुतरा नहीं दुखावा काना के दुकाबा आर गुटे पासिर लोग गंजे नहीं सब कहि छै नहीं नहीं सब कहि दै छै देखो आनबो इटा माने देबो तो आइन देबो आने के आनो जाउ छै आइन देबो तो अगो लिस्टिक करी सानु हें हम यार कहला के हम यार लिखि चल चली छी हां ठीक अछि तमे जा मोर माई के कहबो तोर भंजा डाकू थिले पर चला ठीक अछि नेला बुई बुई आकर भी आनबो आमे दिल कजिमो नहीं करी